กำจ่มกำด่านั้น เป๋นกำดี หากเฮาฟังบ่ถี่ มันบ่เข้าหู มันบ่ม่วนหู กำจ่มกำด่าของคนเฒ่าคนแก่ ป้อแม่นั้น หากเป๋นกำสอน ถ้าเฮาฟังแล้วบ่พิจารณา เฮาจะฮู้ว่ากำนั้นมันฟังบ่ม่วน เจ็บ มันแกนตับแกนใจ๋ บ่ชอบ แต่หากลองไปตรึกตรองหื้อดีๆ กำจ่มกำด่าของป้อของแม่ เฮาประพฤติติดต๋าม มันจะเป๋นของดี เปิ้นฮ้องว่ากำจ่มกำด่านั้นเป๋นกำดี เป๋นของดี หากเฮาฟังบ่ถี่ มันจะบ่ม่วนหู พิจารณาหื้อดีนะครับ กำอู้กำจ๋าของคนเฒ่าคนแก่ คนป้อคนแม่ ครับ เป๋นของดี ลูกคนใดบ่ฟังกำป้อกำแม่ เปิ้นว่ายากนักตี้จะเป๋นดี